속에 근심 걱정 가버리고 흔들흔들 근심 걱정 가버리고 여요작자 생각 말자 인간 세상 천충만충 구만충 넓은 대자연을 달려보며 마중한다 여행길엔 기쁨이 줄을 서 있다. 태양도 북을 치고 마음 즐겁다. 차창밖에 흘러가는 풍경 속에 근심 걱정 가버리고 흔들흔들 근심 걱정 가버리고 여요각자 즐겨보자 유람기를 기분 좋은 오늘 내일은 많이 왔고 어제는 지나갔다. 저 하늘에 저 태양도 달려온다. 시청자 여러분 안녕하십니까? 여름도 어느덧 절정에 이르렀습니다. 찜통더위에 위축된 몸과 마음을 추스리고 한여름의 추억도 만들고서 작은 배낭 하나로 여행을 떠나보는 것이 어떨까요? 목적지는 염두에 두지 마시고 발길 닿는 대로 시원한 바람이 이는 계곡, 파도 소리 멀리 들리는 해변가로 가보세요. 아니면 그냥 집 근처 공원에 그늘진 벤치라도 상관없습니다. 하여 오늘의 요정마당은 마음만 먹으면 훌쩍 떠날 수 있는 기쁨의 여행으로 더위를 식혀보는 노래들을 준비했습니다. 네, 그럼 먼저 우리 함께 노래 초록빛 노래를 감상합시다. 숲속의 노래는 초록빛 노래 서리 푸른 새들
한여름의 열기로 뜨거운 길로에 인생의 발자국을 새겨가다가 시원한 아이스커피 한 잔 곁들여 잠시나마 쉬어보세요. 역시 여름의 소소한 추억으로 남을 것입니다. 강서성 소주시에 살고 있는 김화연 씨는 고향에 자주 다녀오지 못하다 보니 부모님의 생신날도 함께하지 못했다고 죄송한 마음을 저희들에게 전해왔습니다. 김화연 씨는 오늘 우리 프로그램을 빌어 용정시 동성용진에 계시는 아버지 김국진 씨, 어머니 박옥자 씨에게 노래 한 곡 요청해왔습니다. 그럼 김화연 씨 부모님께서 자식이 축복을 담아 요청한 노래 만천성을 감상하시기 바랍니다.
요즘 따라 폭염으로 하여 우리의 마음도 어느 정도 무거워지고 있습니다. 많은 이들은 시원한 그늘이나 냉방을 선호하지만 어떤 분들은 오히려 가벼운 배낭에 가벼운 발길로 산과들을 찾아 나서고 있습니다. 왕청인에 살고 있는 윤홍화 씨는 여름의 무더위를 이기는 방법 가운데 한 가지가 이열치열이라면서 모든 분들께서 더우시더라도 가벼운 운동으로 무더위도 거뜬히 이겨내고 앞으로도 힘내시기를 바라는 마음으로 소품 자가용과 주유소를 요청해봤습니다. 요청한 소품을 함께 감상하시기 바랍니다. 뭐란데? 글쎄 못 들어간다는데 어째 이런 분이. 아이, 정말 당신 정말 은행 문 앞에까지 와서 이렇게 복잡하게 하겠는가? 아 글쎄 내 말 들을 수 없어. 돈 글쎄 당신 번도에 대해서 당신 쓸 권리는 있지만 나도 알아야 예제했겠습니다 글쎄. 야, 정말요? 그럼 너서 야, 당신 땅내 요돈을 어디 쓰자는 것 땅 알고 싶으면 내 속 시원하게 내 원문 풀어줄게. 말 없어. 야, 여기 야. 내가 여기 요돈 내다 쓰기 전에 자가용하고 내 떼트로 싸겠다는 게 어째? 아이 그럼 언년 그렇다고 내가 얘기를 해야 되지. 그저 매난에 통장 돈을 다 꺼내서 쓰겠다고 집에서 고함치면 나 이길 나오면 나는 그럼 어떻게 하랍니까? 어떻게 하랍니까? 이 고함치면 내 뭐가지 아프지? 당신 뭐가지 아픈가? 싱겁지? 아이 그러잖아 자가용 사든지 뭐 렌트로 사든지 내하고 토론을 어찌해야 합니다. 뭐 토론 싹싹 그렇지어라. 이번 당신하고 한 번은 토론하면 천원 이거 풀어당 나가고 또 두 번도 토론하면 또 이천원 풀어당 나가고 한 달에 몇 번은 토론하는 게 만 원이면 풀어당 나갔다. 뭐 토론 무슨 개통한 토론? 아이 이랬는데 그렇게 몇 번 폴라당 게 다 우리 본가집 일내 폴라당 나갔습니다. 아이 당신의 시집에는 얼마나 많이 폴라당 나가는지 아무도. 이봐서 싹싹이 그렇지어라. 내 지금 외국에 나갈 때는 머리도 아예 내밀고 일전에 한 번만 보태는 없던 게 아이 돈 좀 벌어오니까 아이 생전에 댕기자에서 사돈에면 팔뚝까지 찾아와가지고 이거 바쁘네 좀 보태줘 저거 바쁘네 좀 보태줘 그러더니 뒤에 소금 넣어서 살살 나가는 바람에 일단 그만둬도 40만 밖에 없다네. 전체를 그냥 싹 가시 쪽으로 싹 빠져가지고 말은 다 하는 줄 알고 나는 우리 현재 한 번에 1,000원씩 부조를 해도 당신의 현재는 3,000원씩 부조를 했었구만. 무식에 모자라는 게 있습니다. 아이 그렇지 않고 이봐 우리 형제는 셋밖에 안 되지만 당신 형제는 아홉이란다 아홉이. 이거 비례 따지면 3대9라 3대9. 에이구 내 이 집에 서방 들어가지고 이 집에 형제 아홉은에 이러면 암소 내는 게 아홉 달거든 아홉 달. 무슨 놈의 굴들이 그렇게 많아지냐고. 그래서 이렇게 따질 얘기를 하겠습니다. 뭐 어째? 이렇게 따질. 그래 그게 다 우리 본가집 일에 나갔습니다. 당신의 시집에 얼마나 나가는지 알고 석당 품고 말하니까 그랬지. 야, 이거 뭐 어떻게 지수 새끼처럼 장부까지 해놨구나. 야, 목구멍 확 터지게 공부를 해라. 2001년 1월 7일 당신 큰적하구만. 아마빠에 가서 비법 엄마를 봤다가 불행하게도 파토소에 포로돼가지고 우쭐하게 가서 5,000원 벌금했습니다. 아니, 무식해. 그게 정말인가? 사실이구만. 나는 거짓이 없을 뻔. 그저 보채지 말고 들어옵사. 양천 1년 8월 7일 당신은 둘째 조카구만. 안도형 장천 장일대 쌀을 팔아준다는 미면 걸고 쌀 30마다를 깜빡 매겼으면 그래서 내 또 모두 싸하게 가서 6,000원 물어줬습니다. 아, 그래 우리 조카들 전부 이렇게 나쁘게 했단 말이야. 그뿐인 줄 알도. 가져야 돼. 당신이 용하는 일이 사실이 알나는데 저 법에다 취소한다요? 마음대로 보자. 했어. 마음대로. 야, 이거 무슨 이렇게 많이 이게? 아니, 내 이게 비 빠지게 보는 돈은 모두 싸게 임대차 다 쳐낸단 말이야, 이게. 아이, 가만. 요는 며칠 전에 내 여동생 저기 1,000원 같이 갔다 온 적이 요거 무슨 겠나? 어? 알기 쉽습니다. 뭐야? 아이, 시아버지 환갑 선물 싸게 하는 게 돈이 없다면 내게 와서 오빠가 절대 말하지 말고 날 그저 1,000원만 귀하죠. 이랬더만. 그래가 당신 이렇게 따지니까 내 방법 없어 말하구만. 날 탄하지 마소. 야! 좋다. 당신 그렇게 야우 그렇게 모시가게 놀아. 어? 나도 뭐지 장부 해놓은 게 있다. 수치스럽고 치사하구만. 어째? 나는 지치 새끼처럼 장부를 만들었다는 게 당신의 남자란 게 그런 걸 만드는 게. 어째? 그렇게 이렇게 이런 데가 신경 쓰니까 포들지 못한 이렇게 말을.
시민요, 똑바로 들어라. 할 말 있겠. 2003년 2월 26 요나땅 내 생일날이야. 괄호 열고 재수 없는 날 괄호 닫고 미역이 처제 뭐 동네 노인들은 저기 뭐 행복을 갖다 줘야 된다며 저 양로를 꾸리겠다고 돈을 저기 4만 원을 가져갔음. 괄호 열고 똑바로 들어라. 아주 순도민 여자인. 아이고 이런 말은 좀 감기 없다 어째? 이런 전일 한 것도 다 말할래. 그거는 내보다 그는 나를 거인다. 또 있다. 아이고 야야. 2003년 7월 15일 소가로 열고 요날은 소가비를 뜯다가 이빨이 부러지던 날 팔 깎고 칠성 천암 뭐 식당을 꾸리겠다고 돈을 2만 원을 가져갔음. 괄호 열고 내 돈 가져가서 확 잘 먹고 잘 살아라. 어째? 예. 우리 혜진은 다 이렇게 좋은 일에 딱딱딱 썼지만 당신의 혜진은 다 그런 모절싸게 우치서는 한테나 쓴단 말이구만. 아유 어쨌든 내가 빼빠르게 뭐 벌어온 돈이니까 나도 이 돈 가지고 자가용하고 내 대투로 싸겠다는 게다. 뭐라? 정말 그 돈을 그렇게 쓰겠습니다. 아저 쓴데 아주 뭐 정말 그 돈을 그렇게 쓰겠습니다. 하나 탑. 내만 좀 이거 조금 더 좋은 데다 쓰면 알겠습니다. 예, 이 돈은 남한테 배때서 수신하는 거. 아이, 그게 너 어쨌든 양당 다 썼다. 아이, 내게 좋은 생각인데 내 말 좀 들어옵소. 아이, 뭐야? 그거 그렇게 사지 말된다데 노란데 정말. 아이고, 아, 남의 은행문 앞에서 이게 무슨 일인지? 예? 아이, 뭐 아무리가 아이다. 예? 저 사람 내 통장도 독진했었구만. 세계랑도? 아이고, 내 통장은 도둑이라고. 아이, 이 사람이. 아, 이게 무슨 일이 아이고, 마, 이게. 아이고, 아이고, 당신 어째요? 어째? 아이고, 야? 내 도둑이 아니라. 어스구만 내 통장도 독진했었구만. 아, 이봐. 당시 퍼런 대낮에 다음이 크구만, 야? 강도지를. 가격, 아이, 이거 뭐 어째요? 내 도둑이 아니라. 지금. 야, 이게 말이 많다. 아이, 내 도둑이 아니라. 이 하나까지. 내는 되지 말고 그저 통장만 뺏어냈어. 예. 아이 때리고. 얘기 때리라시네, 신데, 이게. 아이, 저 여보 당신. 아이. 무시게? 여보? 아, 이 나그네 잊어보니까 이게 도둑놈인 게 아니라 유만까지 개매구만. 어? 아이, 저 여보 당신 가만히 있는가? 통장 줬어. 아이, 당신 이제 이 아줌마의 누기라고? 야, 저 내 마마라. 마마? 내 마마라. 아이구만 통장 있구만. 아이 순 통장 도둑이 있구만. 그렇겠지, 글쎄. 이 나... 아이, 야야, 네 어디 다른 남자 봐주고 댕기자야 니? 당신 잠깐만 말 말라. 당신 같은 거는 야 도둑놈에다가 유망제까지 개맥길래 오는 판결 같은 거는 히치 긋고 받는다. 가격 하나. 아이고, 내도 도둑아니 내 몰라. 거기서 답답하야. 일어나게. 아이, 내도 도둑아니 내뭐 이런 일어나라. 아, 그 사람도 답답하다 그게. 이 나그네 얘기 말로 하니까 일어나 봐봐. 아이, 내뭐 가면 싱거운 사람들이야. 일어나 이게. 내 도둑 아니야. 저 도둑놈 새끼를 저 잡았다는 게 아니라 어째 나를 잡았던 순비에? 아 이렇게 낯이 없는 사람 손발 꺼내놓으면 애가 진짜끼란데. 야 아줌마 답답하다. 저런 도둑놈 새끼들은 좀 맞아봐야 정신 차려. 아이, 내 도둑 아니야. 야 계속 나 풀거리니 입이. 정말 답답하다. 아줌마 어째 자꾸만 나를 잡았던 순비에? 나 통장 뺏었지 사람들이 아줌마 도대체 누구 배인도 얘? 정말 답답하다 야. 아줌마 어째 이래도 얘? 아줌마. 이 사람 내 나는 했구만. 예? 야, 옳단데. 아이고, 우리는 눈치 보면 모르겠어. 아줌마 정말 이부인 남편이 얼음도. 아이고, 옳단데. 내 나는 내 얼굴. 예. 이만큼
부부가 싸움하면서 이게 정말 재수없이. 아이 그래 공작하는 사람 이렇게 막 끌어들임도 예 부부가 싸움이. 아이. 그 정말 오늘 재수없다. 아이, 아이, 너, 이게 진짜 좀 잘못됐는데 정말 미안한데. 저기 앉아도 잠깐. 조금만 우리가 얘기하다. 앉으시. 또 잡아뜯자 그래. 앉으시. 정말 이게 정말 우리 부부간 이래 이 비치기는 정말 싱겁겠지만은 참 한번 우리 이 얘기 좀 들어보고 한번 좀 결판 좀 내려줘. 예? 아가씨 얘기를 하소. 무슨 일? 당신 복잡하게 아야 일이 이렇게 복잡하게 된도. 아니 누가 말은 누가 이거 당신이 내 말 고분고분 들었으면 일이 이렇게 복잡하게 되는가? 아 됐었구만 자꾸만 다투 좀 합소. 도대체 무슨 일이름? 예? 아이씨. 내 말하기 없어. 몇 해 전에 한국에 가서 돈을 벌어온 게 한 70만 집에 있었어. 아이 벌어왔구만. 야 웃기고 있네. 그게 당 번 돈이가 내 번 돈이지. 글쎄 전화근에 보면 돈이 얼쓰구만. 걔인데 어떻게 이 몇 해 안에 돈이 어떻게 나갔는지 한 30만이 딱 나갔어. 싸우 부수적이 됐던 거지. 잔치고 뭐 회갑이고 뭐 생일이고 뭐 제사고 이런 게 아저씨 어떻게 하겠습니까? 원래 예. 다 나남이 다 있는 일인데. 걔네 저번에 큰돈 캐는 거 있어. 비방 아무 말 받다 5,000원 벌금에. 둘째 저 캐라는 게 쌀 팔아준다고 미명 걸고 남의 쌀을 글쎄 깜빡 매겠지. 내 이런 거 어디다 다 말하겠습니까? 오늘 그막 썩구나 그 정말. 잘한다. 그래 가성이는 싹 통나라. 얘들 텔레비전 방송에 광고하라. 나는 할 말이 없는가. 아니 전부 다이 집에 여동생 그뭐 시겁게 양모를 꾸린 다음에 3만 원 가져갔지. 또 이 집 오빠도 뭐 식당 보다 2만 원 가져갔지. 이번에 내 할 말이 따닥따닥해도 들어봐 알만한다. 야, 그렇게 뭐 힘겹게 번 돈을 망상 쓰면 아니 됐지 뭐. 아니 그렇길래 내 지금 이제 나머지 돈 40만 원 가지고 내 저기 자가용 하나 싸고 그다음에 땡트로 하나 싹 사겠다는 거야. 걔 이게 다 죽은 돈이지 산 돈도. 에이 지금 그저 그거를 그렇게 죽은 돈을 만들까 무색이 됩니다. 그냥 땡티로 싸서 뭐라고 자동차를 싸서 뭐 하겠습니까? 이거 쓸때 가뜩하지. 저 하다못해 그 여름에 그 꽃이 탈락할 때도 타고 다니고 무슨 저기 깨미 들어갈 때도 타고 다니고 하다못해 저기 미꾸라지 제발 올다 타고 가면 안 돼. 저렇게 말이 아예 통하는 사람이구나. 이거 기껏 궁리를 했다는 게 그저 그 정도인데 조금 멀리 아픈 애다가 없어. 글쎄 내 머리 내가 보자니까 좀 높다 사면 백두사이 앞에 타고 가르마께서 알게. 야, 이거 개성이 있었구만. 예? 근데 한 가지 더 물어봅시다. 지금 당금 살 집이 없습니다. 아이 살집이야 좋은 게 있지 지금 사는 게. 야, 이거 없어. 그러면 집을 싸서 또 뭘 하고 자가용 싸서 뭘 하겠어? 그치 다 없어지는데. 이거 없어. 저 아줌마 얘기 맞다나 그러면 다 그게 죽은 돈이 됐구만. 내 말 좀 없어. 예. 내 원래 이 말 전화. 이건 없어. 예. 내 원래 전화 내가 말을 못했는데 예. 내 이 돈을 가지고 그 슈퍼를 꾸리자 그러지 하면 또 주유소를 꾸리면 어떻게 하는가 이런 생각을 했었구만. 아줌마, 예. 그 생각 정말 잘했었구만. 사람이 이게 일반적인 쇼퍼를 이렇게 개르고 꾸릴 수 있어도 주유소를 누가 이렇게 개르고 꾸리게 한답대. 그게 다 국가에서 하는 게다 그런 거는. 그래 신문을 봤어 신문을. 저번에 예. 저기 천지부 거기 들어가서 그 집에 가서 무슨 일을 보다가 우연하게 신문을 보기 거기서 걔네 주유소를 꾸려도 된다는 그런 걸 내가 봤었구만. 헬스리. 아유, 옳습니다. 이게 신문에 나왔었구만, 이게. 무시게? 정말이구나, 진짜구만, 이게 지금 안쪽에 가보소. 지금 안쪽에 가보면 사람들이 개늘로 이게 줄서를 끓이는 게 많았구만. 정말인가? 정말입니다. 예. 이거 없어. 그래, 생각해보소. 그러면 이게 줄서를 쳐 꾸리게 되면 나라 건설에도 그 공원에 서는 게고 택시 기사들한테도 그 별일을 갖다 줘. 걔네도 돈 벌고 얼마나 줬었는데. 아이, 그랬습니다. 아이고 그렇대. 이렇게 돈을 많이 벌면 그 돈 가지고 우리 좋은 데다 얼마나 많이 쓰겠습니까? 예, 얼른. 우리 아들도 외국 유학 보내고 예. 형제간에도 뭐다 뭔가 쓰고 사회도 또 좋은 일에 아이 쓰고 이러면 얼마나 좋습니까? 예, 오랜만에. 하면서 진짜 그렇다고 내면 뭐더 싸게 이제 자가용 싸고 무슨 저 땡트로 싸겠어. 예. 진짜 나 이런데도 투자하겠다. 아유, 옳았구만. 진짜도? 예. 근데 그 40만 원 가지고 고를 수 있는가? 예, 40만 원은 뱀벨이 했구만. 야, 내가 그런 거 이렇게 하니까 저번 내가 우리 저 안도 좀 명월을 지내다가 떼떼 주서 다 뿌려놓고 예. 또 좀 이렇게 본 다음에 그 다음에는 잘 우리 자치수도 연기를 다 깎아가지고 이 떼떼 본적 간판은 저희 떼떼 주서 야야 그 앞길이 이상하다. 야, 원경이 있었구만. 되겠다.
이거 없어. 야, 그래 뭐저는 주유소를 끓이는 데다가 결정했었지. 야, 두 마리면 잘 소리지. 생각 잘했었구만. 내 gingi거리 드는 거야, 정말. 이거 없어. 내 말을 좀 들어. 네. 지금 외국에 가서 벌어온 돈을 이 돌아와서 잘못 써가지고 망하는 사람들이 얼마나 많습니다. 그러네. 근심하는 게지. 예, 옳았구만. 예. 어제래. 어째 또 무슨 일이? 잘못했다. 무슨 일이겠니? 이거 개 입은 내 주소 탁 뿌려가지고 예. 이 왔다 갔다 하는 차들이 내 휘발유를 먹고 우리 싱싱생생 뛰어할 차들이 이 떼 닮아가지고 우두둥 우리에게 옛날이 별처럼 많아 우리에게 옛노래 강처럼 많아 늙은이도 젊은이도 옛말 옛노래 신청해 현현맘 영왕기 물려도 순양해 일편단심 세상에 서운한데 도라지 노들 강변 밀리옹해야 구성지네 성수가 나네 우리들의 옛말은 별처럼 빛나 우리들의 노래는 강처럼 흘러온 세월 속의 옛말 옛노래 흥부의 착한 맘 제일 살렸고 사나이에 이적다무 몽룡이 굴러 도라지 노들 강변 밀리옹해야 구성지네 성수가 나네 신청과 춘향 한포와 몽룡 우리의 자랑이요 아버지의 노래 할머니 그 옛말 이어가세 전해가세 누구나 문득 모든 것을 훌훌 털어버리고 일상에서 탈출하려는 마음을 먹어본 적이 있을 것입니다. 발걸음이 가벼울수록 세상에 더 많은 이야기를 듣게 되고 자기만의 이야기도 더 많이 엮어갈 수 있습니다. 연계시 하남가에 거주하는 배영자 어머님은 80고개를 넘기시니 운신이 불편하시지만 딸들이 지극정성으로 돌봐주어 노년을 즐기고 있다고 합니다. 그러면서 딸들이 하는 일도 잘 되고 일가족 모두 건강하기를 바라는 마음으로 노래 아름다운 나를 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 펼쳐지고 겨울 가고 봄이 오듯 행복은 피어나네.
다정하게 맞아주고 철을 따라 피는 꽃들이 울긋불긋 반겨주는 해루와 좋구나 해루와 좋구나 해루와 경치종 해가 바로 아름다운 우리네 모아산 해가 바로 아름다운 우리네 모아산. 록수 청산 좋다 해도 부모님 계신 내 고향이 더 좋은 것이 우리네 마음인 것 같습니다. 한국에 살고 있는 강미화 씨는 고향을 떠난 지 10년이 됐어도 언제나 고향이 그립고 부모님이 그리워난다고 했습니다. 그는 내일은 훈춘시에 계시는 어머니의 85세 생신인데 곁에서 함께하지 못해 아쉽고 죄송하다면서 노래 추억의 강을 요청해 왔는데요. 요청한 노래를 함께 감상하시기 바랍니다. 푸른 도망강에 어젯날 족배기워 살길 찾아 울면 없던 밤 달빛 아래 울던 밤새는 어디로 간다. 흐르는 물결이 또 물결이니
여름 여행은 멀리 가지 않아도 좋습니다. 가까운 곳에서 일상의 버거움을 잠시 내려놓는 것도 상쾌한 일이 아닐 수 없습니다. 가벼운 걸음과 열린 마음만 있다면 어디든지 한번 찾아가 보시기 바랍니다. 네, 그럼 모든 분들이 즐거운 여행으로 여름을 보내시길 바라면서 오늘의 요청마당 여기서 마치겠습니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오. 저 사는 덕을 넘어 이 방반에 울렸네 이 바람의 친구여 너와 나의 사랑이여在那山岗川。